มาพี่น้อง พ้อกับช่างอึ่งอีกรอบ คลิปนี้พ้อกันตอนแดดร้อนๆ ตอนเที่ยงนี่ล่ะ คันบ่ถ่ายให้เบิ่งพี่น้องเอฟซีเพิ่นก็สอบถามเข้ามาเนาะครับว่า กข 103 ตอนนี้เป็นจั่งใดแล้ว ว่าซั่นว่า เพิ่นก็อยากเห็นเนาะครับ ยากช่างอึ่งอีกแล้วพี่น้อง แดดปานใดก็ได้ออกมาถ่ายให้เบิ่ง แต่ว่าก็บ่เป็นหยังเนาะครับ แดดก็บ่เป็นหยัง จัดให้ได้เสมอเนาะครับ อันนี้คือ กข 103 ของช่างอึ่งนี่ อยู่ในนี้คือถอกโคบแล้วพี่น้อง ถอกโคบแล้ว บัดนี้ บางฮวงก็สิเริ่มก้มแล้วเนาะครับ บางฮวงก็สิเริ่มก้มแล้ว ถอกโคบแล้ว บัดนี้ลักษณะของไอ้เม็ดข้าวนี่พี่น้อง เนี่ย สิมีความเรียวยาว เม็ดงามแฮงพี่น้อง เม็ดเรียวยาวดีอีหลีบัดเถาะ แล้วก็ลักษณะของไอ้สีของฮวงข้าวนี่ สิออกสีเขียวๆ เนาะครับ ตามสไตล์ของกรมการข้าวเลยพี่น้อง ข้าวมะลิ 105 หรือ กข 15 ก็สิออกทรงนี้เนาะครับ ทรงฮวงข้าวคือสิออกสีเขียวๆ สิบ่ขาวเนาะครับ แม่นข้าวเจ้าบางพันธุ์ที่ออกทรงขาวๆ แต่ว่าไอ้ 103 นี่สิออกทรงเขียวๆ นะครับ นี่ล่ะพี่น้อง คืบหน้าล่าสุดก็คืออยู่เดี๋ยวนี้ก็ส่ำนี่ล่ะ หนาตึบ แดดแหน่ บดแหน่ ลมว้อยๆ นี่พี่น้อง เนี่ย สวยงามแฮงพี่น้อง สำหรับข้าวพันธุ์นี่ เนี่ย เบิ่งลักษณะของเม็ดชัดๆ อีกทีหนึ่งโลดพี่น้องนี่ เนี่ย เม็ดข้าวงามแฮง ยาวรวยสวยเลยล่ะนี่